সম্মানিত এলাকাবাসী, সম্মানিত এলাকাবাসী, আজ বাদ আসরের নামাজ এমপি সাহেব আমাদের মসজিদে এসে নামাজ পড়বেন, এতে সবাই আমন্ত্রিত। আজ বাদ আসরের জামাত এমপি সাহেব আমাদের মসজিদে এসে নামাজ পড়বেন, এতে সবাই আমন্ত্রিত। জি তো, মনে হয় এমপি সাহেব আইলা। শুনলাম মোল্লা কইরা যাওয়া লাগবো। ও, গিয়া কিছু মুলাকাতও করি আইমনে। আতত মিলাই আইমনে, কুলাকুলি করমুনে, এমপি সাহেব আইবা। যাও। যাই, যাই কি? আচ্ছা, আচ্ছা। আইজ নু শুনলাম ভাই এমপি সাহেব আইবা, দেখি আইলা বিলা না। ও তো আমিও আইছি, কাম কাজ বালাই আইছি। দুম হদার না বাবা, আরাম ছড়াইলে। আমি আরো বন্ধ কাম কাজ তো ইয়া আইছি। ও। দেখো না কি শার্ট প্যান্ট লাগাই আইলাম, কই এমপি লগে মুলাকাত হলো। বাড়িত কাম করাইলাম, বুঝছো নি? কত কাম কাজ, জমিনো ধান রইছি, সার ফালাইতাম, খেতো করতাম। তা কত কাম, বুঝছো নি? ও বালাই আইছি। কামলা ধরে ইমাম সাহেব গেলা কই? আইজ দিয়া তাইনর উপরে কিছু যাতা হইব। তাহলে ধরতাম হইব, আও, তুমি আও আমার লগে। পাইলে মোল্লারে দেখবা নি কিতা করি, আও। আও। আইজ মিয়া সাহেব কই গেলা? তাইনরে জিগাইতাম হইব গিয়া। আও, দেখি গিয়া। দেখি গিয়া, বাজারে ঘাটে কি পাইনি মেসাবরে। মেসাব কই গেলা? তালা উলা মারি আসুন, কি করো? ও, দেখো তাই আরো সময়টা নষ্ট করা গেল ভাই। হো, দো, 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 হুজুর আইরা। ও হুজুর, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ভালা আছইন নি জনাব আপনারা? কিতা ভালা থাকবার দিলাইন তুমি? ই যে মাইকে অ্যানাউন্স করলা, আমি তো কই এমপি সাহেব আইবা, আমার হউর বাড়ির রাস্তা কান্দা ঠিক করাই। হ্যাঁ? আর আমার ও বাড়ি কান্দারে বা কইছিলাম ঠিক করাইতাম। আমার বাড়ির রাস্তা, গাড়ি যাইতো না, ভাঙ্গি গেছে। তে তো বুঝিয়া অ্যানাউন্স অত বড় বড় রাস্তা। ও? রাস্তার গাত আইনে রে ওলা, পানি আমাইয়া এক ওনু হাত আমার হউর বাড়ির সাইডে দি রাস্তা কেরেঙে কুচি, এইখান ফালাইয়া তো রাখছে। কিতা কইতাম কইছিলাম রে ওখানে এমপি সাহেবরে কইলে তোমারে বালু ফালাইলা। কিতা কইতাম? সময় বুঝিয়া দিছলা অ্যানাউন্স। আর আমি আমার কাম কাজ থইয়া আইছি মসজিদো। আর ওই অ্যানাউন্স দেওয়ায় আপনারার সমস্যা হচ্ছে, আর কইরা যে অ্যানাউন্স শুনি আপনারা মসজিদো আইছইন, আপনারা কুনু দিন দুনিয়ার কুনু খবরও নাই, আপনারা আছইন আপনারার কাম লইয়া, আপনারা কইরা এমপি সাহেব আইরা ও আইছইন আপনারা নমাজে, ও উঠানি আপনারার বিচার বলিয়া। আপনারা একটা বারও তো নমাজও দেখি না আপনারারে। আল্লাহর ঘর মসজিদো একটা বার তো আওয়ার নামে আপনারা স্বইচ্ছায় আইন না। আমি অ্যানাউন্স করায়, এমপি সাহেবর নাম হুনায় আপনারা আইছইন অনো যে এমপির লগে মুলাকাত করতায় আর মাততায় আর তুমার হউর বাড়ির রাস্তা ঠিক করতায় বা তুমার বাড়ির রাস্তা ঠিক করতায়, ওটার লাগি তুমি দেখো আইজকে নমাজটাত আইছো। বন্দর কামুম ফালাইয়া থইয়া আইলাম, আবার অনো কইরা নি, আমরা খালি আইনা মসজিদো, ইতা কিতা? ও দেখো চাইন, ও দেখো মসজিদর ঘরে আমার ধান খেত, কামলাইনতে থোড়া সার ছিটাইরা। ও মাইকর অ্যানাউন্স শুনিয়া আইছি মসজিদো, ওই নমাজ পড়িয়া এমপির সাথে কিছু মুলাকাত করমু। কিন্তু করবার দিলা না, নমাজ শেষে দেখি এমপিও নাই। যে কিতা লাগাইছইন হুজুর, কও চাইন। না, ইনো তো আমি আপনারার লাগি যে আমার কুনু জোর নাই, আমি তো আপনারারে বালা কাজর লাগিউ ডাকছিলাম যে আপনারা তো নামাজেও আইন না, মসজিদর কুনু খেয়াল নজর করইন না, বুঝছইন নি? তো এর লাগি আপনারারে ডাকছিলাম আমি। এখন তো দেখিয়ার আপনারা আরো গুসা কররা আমার উপরে, এমপি সাহেব আইছইন না করি। আপনারা আপনারার লাভেও আইছইন, এমপি সাহেব আইলে নামাজেও আইছইন আপনারা, এমপি সাহেব আইছইন করি আপনারা আইজকে নামাজে আইছইন না, নাইলে তো আপনারার কুনু খবরও নাই। এখন দেখরাম আমি আরো আপনারার কাছে ভুল করিলিছি ইখানতা করিয়া, বুঝছইন নি? আমি তো বালা লাগিউ কইছি। আর আমি একটা জিনিস দেখলাম যে আপনারা আল্লাহরে কতখান জো করইন আর বিশ্বাস করইন, আর এমপি সাহেবরে কতখান জো করইন, বিশ্বাস করইন, বুঝছইন নি? আপনারা হয়তো আল্লাহরে ডরাইয়া আইরা না, ও সাধারণত আপনারা এমপি সাহেব অনো আইরা, ও আইজ মসজিদো আইছইন না, নাইলে আপনারারে মসজিদো একদিনও দেখা যায় না। ইটা তো ঠিক নায়। আপনারা তো দেখিয়ার আপনারা নামাজরে কইরা যে আমার কাজ আছে, আসলে কথাটা যে আপনারা কাজরে কইতা আমার নামাজ আছে, আগে সবতার পরে আমরা নামাজটা আগে, বাদে কাজ। নামাজও কত সময় লাগে, বেশি সময় লাগে না তো নামাজ। আল্লায় পাঁচ ওয়াক্ত নামাজ মাত্র দিছইন আমরারে। তো পাঁচ ওয়াক্ত নামাজ সুন্দরভাবে সুন্দর করি একটা টাইম বার করি, কাজর ফাঁকে টাইম বার করি নামাজটা পড়ি, পড়া উচিত আমরার লাগি। অথচ দেখউক্কা আপনারা নামাজটা পড়রা না। আপনারা সাধারণত এমপি সাহেব আমরার মসজিদো নামাজ পড়াত আইরা, ও আপনারা দেখউক্কা অখান হুনিয়া পাগল অইয়া মসজিদো আইছইন। এখন এমপি সাহেব সাধারণত আইছইন না করি আপনারা আমার উপরে যে যেলা হাউকা মাতরা বা হাউকাইয়া চিল্লাচারি রাগ কররা, বুঝছইন নি? ইটা তো ঠিক নায়। আর আমি তো আপনারারে মসজিদো আনার লাগি ই আইডিয়াটা, পদ্ধতিটা, বুঝছইন নি, অবলম্বন করছি আপনারার মাঝে, অখানউ আর কি। এখন আল্লায় আপনারারে বুঝার তৌফিক দান করতা, পাঁচ ওয়াক্ত নমাজ পড়ার তৌফিক দান করতা, অখানউ আপনারার লাগি দোয়া করি, বুঝছইন নি? অটাউ আর কিচ্ছু নায়। আর আমারে আপনারা মাফ করি দিলাইবা, আমি যে আপনারারে ভুল তথ্য দিছি আর আপনারার সময়টা নষ্ট করছি। আসলে আমি আপনারার সময় নষ্ট করতাম চাইছলাম না, আমি আপনারারে অউ জিনিসটা বুঝাইতাম করি যে সবতার পরে আগে আমরা নামাজ বড়, অকটার লাগিউ আমি ই কাজটা করছি, বুঝছইন নি? আর আপনারা যুদি আমার উপরে রাগ গুসা করিয়া থাকইন, তাইলে আপনারা আল্লার ওয়াস্তে আমারে মাফ করি দিলাইবা, বুঝছইন নি? আর আমার একটাউ কথা, আপনারা যেছার লাখান প্রতিটা দিন আপনারা পাঁচ ওয়াক্ত নমাজটা পড়ার চেষ্টা করবা, বুঝছইন নি? আর আমি যেটা করছি আপনারারে অউ জিনিসটা বুঝাইতাম করি আমি আজকে ই ঘটনাটা ঘটাইছি। তে বালা থাকউক্কা, যাইগি এখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই রে, যততার পরেও দেখলাম আমরারউ ভুল। ওই রে, আমরারউ ভুল, যততার পরে। আল্লায় মাফ করতা রে, অখন থাকি নামাজ আর মিস দিতাম না। ওই। বেটায় যতখান কথা কইছিল, অতখানউ ঠিক। আল্লায় বেয়াদবি মাফ করতা, বেটার লগে যেন বেয়াদবি করি দিছি পয়লা। আর ও দেখো, আমার জমিন মসজিদর পিছে। ও? অন্য খেত অয়, বুঝাইতাম পারি না। যাই না, আইছি, আইছি। তখন তো আমরা চেষ্টা করমু নমাজ পড়ার রে বউ, বুঝছো? তে আর আইও, যাই আমরা। আচ্ছা। তখন চেষ্টা করমু পাঁচ ওয়াক্ত নমাজ। পাঁচ ওয়াক্ত নমাজ পড়ার। আল্লায় হেদায়ত করতা।